నమస్తే అండి. వాషింగ్ మిషన్స్ డెమాన్స్ట్రేషన్కి వచ్చినప్పుడు కంపెనీ ఎంప్లాయీస్ మీ మిషన్లో లిక్విడే వాడాలండి, లేకపోతే గ్యారంటీ కవర్ కాదు అంటున్నారు. అలా కాదండి. మిషన్లో ఏది వాడాలి బేసిక్ ఇది చెప్తారండి. మాన్యువల్లో ఉందో లేదో వాళ్ళని అడగండి. ఎక్కడుందో మాన్యువల్లో చూపిమనండి. లిక్విడే వాడాలని ఉందా లేదా అని చూపిమనండి. అలా ఉండదు. నాన్ ఫోమీ డిటర్జెంట్ వాడాలని మట్టుకే ఉంటుంది మిషన్లో. అది మీరు ఎలా సెలెక్ట్ చేసుకుంటారంటే మార్కెట్లో దొరికే ఏ పౌడర్ అయినా ఒక గ్లాస్ నీళ్ళలో స్పూన్ వేసి కలిపితే రెసిడ్యూ ఉండకూడదండి, మొత్తం కరిగిపోవాలి. అలా కాకుండా నేను చూసిన ప్రకారం 80% అక్కడే ఉండిపోతుంది. 80% అక్కడే ఉండిపోద్ది రెసిడ్యూ. 10% 20% కరుగుతుంది. అటువంటి పౌడర్లు వాడకూడదు. పౌడరే బెస్ట్ అండి. లిక్విడ్ కరగట్లేదు. ఆ డోర్ గ్యాస్కెట్ అంతా బ్లాక్ ప్యాచ్ వస్తాం, బోల్డ్ సోప్ డిస్పెన్సర్ లాగి చూస్తే దాంట్లో ఉండిపోవటం, డిటర్జెంట్ లిక్విడ్ ఉండిపోవటం ఇవన్నీ జరుగుతుందండి. ఏ లిక్విడ్ కూడా కరగట్లా. మీకు డబ్బులు వేస్ట్, లిక్విడ్లు కాస్ట్లీ, పౌడర్ వాడండి బెస్ట్. థ్యాంక్ యూ.